วันนึ่งเมื่อพระองค์ก่ำลังสั่งสอนอยู่ ก็มีหมู่ฟาริสีกับหมู่ธรรมาจ๋ารย์นั่งฟังอยู่ตี้หั้นตวย หมู่เขามาจากกู้หมู่บ้านในแคว้นกาลิลี แคว้นยูเดีย กับกรุงเยรูซาเล็ม กับพระเจ้าได้หื้อฤทธิ์อำนาจกับพระเยซูตี้ฮักษาโรคต่างๆ หื้อหาย มีคนหามคนง่อยคนนึ่งนอนอยู่ตี้นอนมา หมู่เขาฮี้จะเอาคนป่วยเข้าไปวางลงตังหน้าพระเยซู ก็บ่มีฮ่อมตี้จะเอาคนป่วยเข้าไปได้ ย้อนมีคนนัก เขาก็หามขึ้นไปตังหลังคา เทหลังคาออกเป๋นฮ่อม หย่อนคนป่วยตึงตี้นอน ลงก๋างหมู่ซองหน้าพระเยซู เมื่อพระเยซูหันความเจื้อของหมู่เขา ก็อู้กับคนง่อยว่า เปื้อนเหย บาปของเจ้าได้โผดยกหื้อแล้วเน่อ หมู่ธรรมาจ๋ารย์กับหมู่ฟาริสีกึ๊ดในใจ๋ว่า คนนี้เป๋นใผตี้อู้หมิ่นประมาทพระเจ้า ใผจะยกโต้ษบาปได้นอกจากพระเจ้าองค์เดียวเต้าอั้น พระเยซูฮู้กำกึ๊ดในใจ๋ของหมู่เขา ก็ถามว่า เป๋นจาใดหมู่ต้านกึ๊ดในใจ๋จาอี้ อันใดจะง่ายเหลือกั๋น ตี้จะว่า บาปของเจ้าได้โผดยกแล้ว กับจะว่า ลุกขึ้นเตียวไปเต๊อะ แต่เปื้อต้านตังหลายจะฮู้ว่า บุตรมนุษย์มีสิทธิอำนาจในโลกตี้จะโผดยกโต้ษบาปได้ แล้วพระองค์ก็อู้กับคนง่อยนั้นว่า เฮาสั่งเจ้าหื้อลุกขึ้น แบกตี้นอนปิ๊กไปบ้านเต๊อะ เขาก็ลุกขึ้นต่อหน้าคนตังหลายบ่าเดี่ยวนั้นเลย แบกตี้นอนขึ้น แล้วเตียวปิ๊กบ้านสรรเสริญพระเจ้า คนตังหลายปากั๋นงืดขนาด ปากั๋นสรรเสริญพระเจ้า ต่างคนต่างเก๋งกั๋ว อู้กั๋นว่า วันนี้เฮาได้หันสิ่งตี้อัศจรรย์ตี้สุด